హాయ్ అండి, నమస్తే. ఈరోజు మీకు చికెన్ ఫ్రై విత్ ఆనియన్ మసాలా తయారు చేయబోతున్నామండి. కర్రీ చాలా టేస్టీగా ఉంటుంది. దీనికి కావాల్సిన పదార్థాలు: చికెను, సాల్టు, కారపొడి, అల్లం వెల్లుల్లి పేస్టు, మసాలా దినుసులు, ఉల్లిపాయ ముక్కలండి. ముందుగా మిక్సీ జార్లో యాలకులు, లవంగాలు, దాల్చిన చెక్క వేసుకున్నాము. అలాగే ఉల్లిపాయ ముక్కలు కూడా వేసుకున్నామండి. 1 కప్పు ఉల్లిపాయ ముక్కలండి. ఇది మిక్సీ వేసుకొని ఇలా పేస్ట్లా తయారు చేసుకోవాలి. ఈ పేస్ట్ని చికెన్లో వేసుకోవాలండి. వేసుకున్నాము. అల్లం వెల్లుల్లి పేస్ట్ అండి, ఒక 3 టేబుల్ స్పూన్ల వరకు ఉంటుంది. అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నాము. కారపొడి కూడా ఒక 3 టేబుల్ స్పూన్లు వేసుకోవాలండి. సాల్ట్ అండి, 1 టేబుల్ స్పూన్ సరిపోద్ది. వేసుకొని బాగా మ్యాగ్నేట్ చేయాలండి. ఈ విధంగా చేశాక ఒక 1/2 అవర్ మూత పెట్టి నానబెట్టుకోవాలండి. 1/2 అవర్ తర్వాత స్టవ్ వెలిగించి ప్యాన్ పెట్టుకున్నాము. కొంచెం వేడెక్కిన తర్వాత ఆయిల్ వేసుకోవాలండి. ఒక 4 టేబుల్ స్పూన్ల ఆయిల్ వేసుకున్నామండి. ఆయిల్ వేడెక్కింది. ముందుగా నానబెట్టించుకుని చికెన్ కూడా వేసుకుంటున్నాము. చూడండి, ఈ విధంగా చికెన్ వేసుకొని ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టి వేయించుకోవాలండి చికెన్. ఈ విధంగా ఇలా కలుపుతూ ఉండాలి. ఒక 1/2 వరకు ఫ్రై అయిందండి. ఇప్పుడు 1 టీ స్పూన్ నిమ్మరసం కూడా వేసుకోవాలండి. నిమ్మరసం కూడా వేసుకుంటున్నాము. నిమ్మరసం వేసిన తర్వాత ఫ్రై అయిందండి. ఇప్పుడు పచ్చిమిరపకాయలు, కరివేపాకు ఆయిల్లో ఫ్రై చేసుకున్నవి వేసుకున్నాము. వేయడం వల్ల చాలా టేస్ట్గా ఉంటుందండి. చికెన్ కూడా ఫ్రై అయిపోయింది, రెడీ అయిపోయిందండి. ఇప్పుడు సర్వ్ చేసుకున్నాము. చూడండి, టేస్టీగా ఉంటుంది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.